లాస్ట్ వీడియోలో మనము డిప్రెషన్ ఏది కాదో తెలుసుకోవటం కూడా ముఖ్యమని ఎండ్ చేసాం కదా. సో ఆ నోట్ నుంచి స్టార్ట్ చేద్దాం. మనము చాలా ఇంపార్టెంట్ డిప్రెషన్ కానిది ఏంటో తెలుసుకోవటం కూడా. ఎందుకంటే ఒక 2 రోజులు అన్నం తినడం మానేయడము, లేదంటే ఒక 2 రోజులు ఏడవడము, 3 రోజులు ఏడవడము ఇదే డిప్రెషనా అని అంటే కాదని అంటున్నారు ఎక్స్పర్ట్స్. 2 వీక్స్ కన్నా మించి సిమ్టమ్స్ ఉన్నట్లయితే, ఇర్రెగ్యులర్ స్లీప్, ఇర్రెగ్యులర్ ఫుడ్ హ్యాబిట్స్ ఇవన్నీ 2 వీక్స్ మించి ఉన్నట్లయితే, లైక్ కన్సిస్టెంట్ ఎవ్రీడే అలాంటి సిమ్టమ్స్ ఉన్నట్లయితే కనుక అప్పుడు డిప్రెషన్ ఫేజ్లోకి ఎంటర్ అవుతారు. లైక్ మైల్డ్, మీడియం అండ్ సివియర్ స్టేజెస్ ఉన్నాయి కదా. సో మైల్డ్ స్టేజ్లోకి ఎంటర్ అవ్వడానికి ఛాన్సెస్ ఉన్నాయి. దిస్ ఈజ్ నాట్ ది కేస్ విత్ ఎవ్రీ వన్. అందరికీ ఇలానే జరుగుతుందంటే కాదంటున్నారు ఎక్స్పర్ట్స్. ఎందుకంటే కొంతమంది ఏదైనా సెట్ బ్యాక్, ఏదైనా ఫెయిల్యూర్ వచ్చినప్పుడు వెంటనే త్వరగా కోలుకుంటారు. ఒక 1-2 days బాధపడవచ్చు, సహజం. కానీ అందరంతా మెంటల్లీ స్ట్రాంగ్ ఉండకపోవచ్చు. అందుకనే మనం ఈ డిప్రెషన్ వీడియో చేస్తున్నాం అనుకోండి. అయితే డిప్రెషన్ కానిది ఏంటంటే, జనరల్గా ఏదైనా బాధ కలిగినప్పుడు ఏడవడము, కొన్ని రోజులు దిగులుగా ఉండటము, ఇది కాదు డిప్రెషన్ అంటే. దిస్ ఈజ్ వెరీ సీరియస్ ఇష్యూ. అన్నీ బాగుంటాయి, లైఫ్ అంతా సక్సెస్ఫుల్గా ఉంటుంది, కోరుకున్న జాబ్, కోరుకున్న వ్యక్తితో వివాహము, కోరుకున్న ఇల్లు, ఇవన్నీ ఉండి కూడా చాలామంది డిప్రెషన్లో ఉన్నట్లు చూస్తాం మనం. అన్నీ బాగుండి, లైఫ్లో అంతా బాగుండి, కోరుకున్నవన్నీ ఉన్నా కూడా డిప్రెషన్ ఉన్నవాళ్ళు ఖచ్చితంగా మెడికల్ అసిస్టెన్స్ అనేది తీసుకోవాలి. డాక్టర్ని చూడాలి, డాక్టర్ని కలవాలి. మంచి డాక్టర్ దగ్గరికి వెళ్ళి మెడికేషన్ అనేది స్టార్ట్ చేయాలి. యాంటీ డిప్రెసెంట్స్ ఇప్పుడు చాలా అడ్వాన్స్డ్గా ఉన్నవి మార్కెట్స్లో. మంచి మెడికేషన్స్ అవైలబుల్గా ఉన్నాయి. ఆల్మోస్ట్ జీరో చెప్పొచ్చు, సైడ్ ఎఫెక్ట్స్ కూడా ఏమీ లేకుండా అవి వాడటం స్టార్ట్ చేయాలి. ఇప్పుడు యాంటీ డిప్రెసెంట్స్ ట్యాబ్లెట్స్ లేదా ఈ మెడికేషన్ మీద ఒక పెద్ద అపోహ ఏంటంటే, ఒకవేళ స్టార్ట్ చేస్తే వాటి మీద డిపెండ్ అవుతామా అని ఒక అపోహ ఉంటుంది. అది కరెక్ట్ కాదు. ఎందుకంటే డాక్టర్స్ డోసేజ్ కూడా తగ్గించి కాలక్రమేణా మనకి ఆ డిప్రెషన్ లెవెల్స్ తగ్గుతున్నప్పుడు డోసేజ్ కంప్లీట్గా తీసేస్తారు. ఇంకా మన కళ్ళ ముందు తిరుగుతున్న వాళ్ళు మైల్డ్ లేదా స్టార్టింగ్ స్టేజెస్ ఆఫ్ డిప్రెషన్లో ఉన్నట్లయితే కొన్ని సొల్యూషన్స్, కొన్ని మార్గాలు చెప్తాను. వాటి వల్ల మనకి చాలా యూజ్ ఉంటుంది. ఒకటైతే, డిప్రెషన్తో బాధపడుతున్న వాళ్ళకు ఒక జాబ్ కానీ లేదా ఒక డైలీ రొటీన్ కానీ ఉండదు మోస్ట్ ఆఫ్ ద టైం. సో తను డిప్రెషన్ నుంచి బయటికి రావాలన్నా లేదా ఇంకా ఫర్దర్ స్టేజెస్ ఆఫ్ డిప్రెషన్లోకి వెళ్లకుండా ఉండాలి అన్నా మొట్టమొదటగా వాళ్ళు ఏదో ఒక జాబ్ వెతుక్కోవాలి. ఏదో ఒక జాబ్ వెతుక్కొని లేదా ఏదైనా ఒక రొటీన్ వెతుక్కోవాలి. అంటే రేపొద్దున నేను లేచి పలానా పని చేయాలి అని చెప్పి వాళ్ళకు ఒక మ్యాండేట్ ఉంటే ఖచ్చితంగా ఈరోజు టైంకి పడుకుంటే రేపు టైంకి లేవగలుగుతారు. రాత్రులు నిద్రపోవడం వల్ల నాకు తెలిసి ఒక 40-50% ఆఫ్ ద డిప్రెషన్ కేసెస్ అన్నీ తగ్గిపోతాయి. సో ఈరోజు రాత్రి నేను టైంకి ఎందుకు పడుకోవాలి అని ప్రశ్న కూడా రాదు. రేపొద్దునే నేను ఒక చోట ఉండాలి, ఐఎమ్ ఎక్స్పెక్టెడ్ టు బీ దేర్ ఆన్ టైమ్. సో ఈరోజు ఖచ్చితంగా పడుకోవాలి అని మనకు సబ్కాన్షియస్ మైండ్లోనే ఖచ్చితంగా ఒక మ్యాండేట్ అనేది ఏర్పడిపోతుంది. సో ఈ జాబ్ కానీ ఒక రొటీన్ కానీ ఉన్నప్పుడు ఏమవుతుందంటే, మన బయాలజికల్ రిథమ్ అనేది ఇన్ ప్లేస్ ఉంటుందన్నమాట. బయాలజికల్ రిథమ్ ఎప్పుడైతే డిస్టర్బ్ అవుతుందో, అంటే మనం నైట్ పడుకోవాలి, పగులు పని చేయాలి, ఈ రిథమ్ మన బాడీ అలవాటైన ఈ బయాలజికల్ రిథమ్ దెబ్బతినకుండా చూసుకుంటే మనం ఖచ్చితంగా డిప్రెషన్ని అవాయిడ్ చేయొచ్చు. లేదా ఒకవేళ డిప్రెషన్ స్టార్టింగ్ స్టేజెస్లో ఉంటే ఖచ్చితంగా దాన్ని మనము గ్రాడ్యువల్గా దానిలోంచి బయటికి రావచ్చు. సెకండ్ థింగ్ ఏంటంటే, ఫిజికల్ యాక్టివిటీ లేదా ఏదన్నా హాబీ కానీ ఏదో ఒకటి మనం ఫిజికల్గా చేసే పని ఏదన్నా పెట్టుకోవాలి. అంటే కుకింగ్ అని, గార్డెనింగ్ అని రకరకాలు ఉన్నాయి. అది ఏదైనా కానీ, వాకింగ్, టేక్ ఏ వాక్ ఫర్ 10 minutes or 15 minutes ఎవ్రీ డే.
వాకింగ్ లేదా జాగింగ్ లేదా బ్యాడ్మింటన్ ఏదో ఒక యాక్టివిటీ ఉండాలి. ఇన్స్టాగ్రామ్ స్క్రోలింగ్స్ అయితే కాదు. బయటికి వెళ్ళి ఫోను ఈ స్క్రీన్స్ అన్నీ పక్కన పడేసి నలుగురితో మాట్లాడుకుంటూ బయటికి వెళ్ళి ఏదైనా ఒక యాక్టివిటీ చేసుకుని రావటం వల్ల కూడా మనకి డిప్రెషన్లోంచి బయటకు వస్తాము. అసలు నాకు ఎవరితో ఫ్రెండ్స్ కూడా ఎవరు లేరు అనుకుంటే ఇంకొక పని చేయొచ్చు. మీకు వెహికల్ ఉంటే వెహికల్లో ఒక 100 రూపీస్ పెట్రోల్ కొట్టించుకొని ఒకసారి ఊరికనే అలా డ్రైవ్కైనా వెళ్ళి రావచ్చు. ఎవ్రీ డే కన్సిస్టెంట్గా మీరు ఒక డ్రైవ్కి వెళ్ళడం గాన అలవాటు చేసుకున్నట్లయితే ఖచ్చితంగా డిప్రెషన్లో నుంచి బయటకు వచ్చే ఛాన్సెస్ ఉంటాయి. షేరింగ్ వల్ల కూడా డిప్రెషన్లో నుంచి బయటకు వస్తారు. సో మళ్ళీ ఒకసారి చెప్తాను, జస్ట్ ఫ్యూ పాయింట్స్ అంతే. ఒక జాబ్ కానీ రొటీన్ కానీ ఏర్పరచుకోవాలి. ఒక హాబీ, ఒక ఫిజికల్ యాక్టివిటీ కానీ ఏదన్నా చూసుకోవాలి. అది ఏదైనా కానీ బయటికి, నాకు బైక్ కూడా లేదంటే సైకిల్ ఏదైనా తీసుకొనైనా బయటికి వెళ్ళి జస్ట్ ఒక మంచి ఒక సాలిడ్ రౌండ్ వేసుకొని రండి. ఖచ్చితంగా మీకు యూ ఫీల్ వెరీ గుడ్ అబౌట్ ఇట్. లేదంటే గుడ్ ఫ్రెండ్స్తో హ్యాంగ్ అవుట్ అవ్వండి. ఇంకా పరిస్థితి దాటిపోతుంది, చేతుల్లోంచి దాటిపోతుంది అని అనిపించినప్పుడు ఖచ్చితంగా ఒక డాక్టర్ని అయితే కలవడం మాత్రము మర్చిపోవద్దు.